এগু কাস্টমার আইলো না এবো। ও ভাই, কলার আলি কত করি বা? ও, ইটা 60 টেকা আলি ভাই। আচ্ছা ভাই, 60 টেকা আলি বালা, গলা উলা কাজিব নি তে? দূর মিয়া। কেনে বা? কাঁচকলা আবার গলা খাউজায় নি মিয়া? তুমি আর নয়া খাইরা শিখছো নি? যাও গিয়া থাকি ভাই, বিয়ান তো বললাম, মিজাজটা নষ্ট করলি। দূর বাদে তুমি জানো না কুনু বেন, বুঝছো নি? তুমি টেকা দি মাছটা লইছো, অনো বানানি লই আইলাই। ও ভাই, তুমি কিতা মাছ বানাইতে পারো নি বা? অয়, অয়। তুমি ফুরান উরান নি? ও মিয়া ফুরান, কিতা ও দেও? আমার একটা মাছ রে বা, ওগুতা তুমি সুন্দর করি বানাইয়া দেও। ও দেম। ভাই, কত লইলায় মাছ এগু? ভাই, যে দাম মাছর, 1700 টেকা। ভাই, ইটা কয় পিস অইবো? 1700 পিস। ও কিতা কইলায় মিয়া? দূর মিয়া, তুমার মাছ এগু লইয়া ভাগো অন থাকি। বানাই দেন, টেকা বাড়াইয়া দিম বা। দূর মিয়া, যাও অন থাকি। ও দোকান থাকি নি। ভাই, একটা কাপ দেখাউক্কা। উবাও ভাই, দেখাইরাম। অনো একটা কাপ আছে, খুব বালা কাপ। ও লউক্কা ভাই, ও কাপটা নেউক্কা। 1 বছরর গ্যারান্টি আছে, কুনু সমস্যা অইলে ফিরত দিবা আনিয়া। অয় নি? ও। তে একবার দেখি ভাই। আচ্ছা, দেখো। আচ্ছা। ওই মিয়া, ইগু কিতা অইলো? ভাঙ্গিলে কেনে কাপ? তুমি না কইলা গ্যারান্টি আছে। দূর মিয়া, আমি তুমারে কইছি না, ফালাই ভাঙ্গিলিতা তুমি। আমি কিতা, ও ভাই, ও ভাই, টেকা দিয়া যাও। ওই, ওই, ওই। ও তো দেখিলিছি লেম্বু, যে বড় বড় লেম্বু রে। ও ভাই, লেম্বুর আলি কত করি বা? ও ভাই, 60 টেকা। 60 টেকা তো বালা কথা, কুনু সমস্যা না, তবে লেম্বু কিন্তু ভাই পুরা মিঠা অইতে অইবো। ই কিতা কও মিয়া? কেনে? লেম্বু আবার মিঠা অয় নি? তে লেম্বু মিঠা অয় না? এমনে ইয়ার্কি করি না, যাওগি বা ভাই। যাওগি, ইটা মানে খানা। ও মিয়া, সম্মান দিলা না মিয়া, বুঝছো নি? দেখিও না চিপ পাইনি। ও ভাই, একটা চিপ দেও না রে বা। চিপ তো নাই ভাই আমার গেছে। অত বড় দোকান, কও চিপ নাই ভাই, কিতা কও বা? ও বা, ও নু দেখি বা যত চিপ। ই কিতা কও বা? কেনে বা? দূর মিয়া, ইটা চামুচ। দূর মিয়া, ওগু তো চিপ মিয়া, ওটা বুঝো না, তো দোকানদারি তো বই লাগিতে লাগে। ঘরো মিয়া। দূর মিয়া, তুমি পাগল মিয়া, যাও মিয়া। ও দোকান থাকি নিছলাম, দিলাই ঘুরাইয়া। ও ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও ভাই, গায়ে হলুদর লাগি ওগুন নিছলাম, তো ওগুনতা রাখিয়া আর আমারে টেকাটা দিলাউক্কা, আমার দরকার দেবা। দূর বেটা বে, টেকা দুই টাকা কারবার লাগাইলে। গায়ে হলুদর মাল কিতা বা ফিরত অয় নি, হ্যাঁ? দিলাম না রে বা। কোন বায় থাকি পাগল ওগুন আইন রে বা? ওই যা রে বা, হরন দেখি, এমনেও মেজাজ খারাপ, কাস্টমার নাই, যাও। আমার মুখে কইলে তো অয় বা। গেলে কেন দেখি এখন? হর। জানে টানে একটা কাঠল খাইতাম, দেখিও না আছে নি, ও তো আছে। এই খাসা না বানা, এই ইয়া, হেই ইয়া, হেই ইয়া, হেই ইয়া। ওই, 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 ওই। ওই মিয়া, ইটা কিতা করো মিয়া? ও, খাসা না পাকনা দেখরাম ভাই। ও মিয়া, ওলা দেখো নি খাসা না পাকনা, জাকরা জাকরা ইয়া। পাগল লাগি তুমি, ওলা দেখি। যাও মিয়া। তুই দে পাগল। আব্বারে এদিকে, ও আব্বা, ও আব্বা। কিতা বেটা? তুমার লগে মাততাম না। কিতা লাগি বাবা? তুমি আমার আম্মারে বিয়া করছো, আমারে কইলে না। কিতা কস বেটা? উবা, তোর বিয়া খাওয়াই কে আর? উবা, উবা, উবা। সাইডে গিয়া মাতাইছে, অত গাড়ি আটকাই রাখলো। স্যার, ইনো অত গাড়ি আটকাই রাখলা কেনে? আরে ভাই, এক সাইডে গাড়ি না আটকাইলে আরেক সাইডে গাড়ি যাবে কিভাবে? ও স্যার, এরারে 1 মাস আটকাইয়া রাখো। দূর মিয়া, 1 মাস আটকাই রাখলে তো আমার চাকরি শেষ অই যাবে। স্যার, আপনার চাকরি গেলে আমার বাড়িত আইবা। দূর মিয়া, তুমি পাগল নাকি? যাও মিয়া এখান থেকে। বুঝলাম না স্যার, অপমান করিলাম। যাও এখান থেকে। ইতা অত নাইকল, ও চাচা, ইতা নাইকল কত করি বা? ইতা নাইকলো পানি আছে। এই বেটা, কানা অই গেছত নি? ইতা মাটি কদু মাংস দি খাইন। ইগুইন তো ফাড়াইরে কিতা লাগি, তুইয়া হর বেটা। ই কিতা কও মিয়া? মানষরে বুঝাইয়া কওয়া যায় না। ওগুন লইয়া বাজার থাকি যাও। হরো অন থাকি। ই পাগল কই থাকি আইলো? অনো পেশাবটা করিলাই। আমার শেষ অইছে। ও মাই গো, মাই গো, মাই গো, মাই গো, মাই গো, ই কিতা অইলো বে? ই বেটার কিতা অইছে? ও বা, কিতা অইছে বা? ভাই, আমার তো প্রেশার মনে অয় মাথাত উঠি গেছে। ই কিতা কও? ও বয়সো বেমার নি? উবা রে বা, আমি একটা ব্যবস্থা করতাম। ইস, দেখো চাইবা। ও ভাই, ওগু হারাইয়া লাড়া দেও, বাড়ি যাইবো। ও মিয়া, ই কিতা কও? এনে কইলা পেশাব মাথাত উঠি গেছে। না মিয়া, আমার প্রেশার মাথাত উঠি। ই কিতা কও? আগে কইতা না। এমন সময় গেল চাক্কাটা বাস মারি গেল। দেখি ও ইঞ্জিনিয়ারে মাতাইয়া। একটু কাস্টমার আয় না রে বা, দূর। মনটা ও ভাই, আমার গাড়ির বা চাক্কাটা বাস মারি গেছে, এটা চাক্কা লাগাই দাও। সাইকেলর তো চাক্কা নাই ভাই আমার কাছে, আমার কাছে বড় টায়ার। ও আচ্ছা ভাই, একটু তো দেখো না, কষ্ট করি মিলিয়ে দিতে পারো না ওটা। আচ্ছা, অত রিকোয়েস্ট করতে জায়গাতে উবাও। ধরো, ও ভাই, আরে। ই কিতা ভাই, ইগু কিতা ইল্লা ভাই, ইগু কিতা মোটরসাইকেলর চাক্কা নি? ওগু লাগাই দে, রিকোয়েস্ট করে তো ওগু দিলাম। রিকোয়েস্ট করলাম, তুমি বললে, তোমার বিবেক থাকবে না মিয়া। দূর বিবেক মারাইস না, যাও তো গিয়া। আসলে তোমার একটা মাথার সমস্যা আছে রে ভাই। দূর বেটা। দূর মিয়া, দিয়া গিয়া।